고마워요, 학생. 우리를 구해줘서. 네. 어떡해. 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 우리 아들, 우리 아들, 소은이, 소은아. 엄마가, 엄마가 어떻게 우리 아들을 못 알아볼 수 있겠어. 소은이 맞지? 맞아, 우리 아들. 맞아. 소, 소은이가. 대체 언제 이렇게 커버렸어? 엄마도 없이 그 시간을 어떻게 이렇게 컸어? 이렇게 혼자 커버리면 엄마는 엄마가 미안해서 어떡해. 해준 것도 없는데, 옆에 있어 주지도 못했는데. 정말 우리 아들 맞아? 정말 소은이가 맞아? 문아, 뭐라고 말 좀 해봐. 괜찮아? 얘기 좀 해봐. 다 거짓말이었어요. 어? 배 아프다고. 머리 아프다고. 숙제 안 가져왔다고 했던 거. 그거 전부 다 거짓말이었어요. 아, 소문아. 그날도 엄마, 아빠 사고 나던 날 숙제 가지고 왔었는데 다 가지고 왔었는데 엄마, 아빠한테 거짓말했어요. 엄마, 아빠가 너무 보고 싶어서 그랬어요. 미안해요. 우리가 늘 바빴으니까 정말 미안하다, 소문아. 나, 나 엄마, 아빠한테 진짜 하고 싶은 말 있었는데 엄마, 아빠 그렇게 된 거 엄마, 아빠 그렇게 만든 거 나, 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 나 때문이라고 생각하고 살았어요. 나, 나 이제 그렇게 생각 안 해도 되죠. 나 이제 그렇게 생각 안 해도 되는 거죠. 나, 나 되게 잘 컸어요. 다들 그래요. 아빠 많이 닮고 성격 좋은 건 엄마 닮았대요. 엄마, 아빠. 그러니까. 엄마, 아빠. 거기 가서 우리 서로 미안하지 말고 마음 편하게 행복하게 잘 살아요. 나도, 나도 그럴게요. 나, 나 진짜 엄마, 아빠 많이 사랑해요. 소문아, 빨리 와. 소문아! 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 엄마 아빠 주님 늘었지? 전부님 너한테도 미안하다 그 없는 어둠이 찾아와도 이 밤이 지나가면 다 괜찮아질 거야 더 이상의 눈물은 흘리지 않을 거야 괜찮아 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 지나 보면 아무런 아픔도 없을 거야 보이지 않는 아픔 그 속에 숨어버린 너의 모습을 난 알고 있어 다 따이다 갔으면 멀어지려 하는 널 꼭 끌어안아 위로가 될 길 그 없는 슬픔이 네 곁을 맴도라도 이 밤이 지나가면 이 밤이 지나가면 다 괜찮아질 거야 더 이상의 눈물은 필요한 힘이 될게 길고은 밤을 지나면 알게 될 거야 특별한 너의 그 마음을 특별한 너의 그 마음을 그의 그 마음을 그 마음을 그의 그 마음을 그 마음을 그 마음을